ముత్యాల హారం చూద్దాము. భలే ముద్దుగా ముచ్చటగా రెడీ అయిపోయిందండి. ఇక్కడ 2 పక్షులు చూడండి ఎంత చక్కగా ఉన్నాయో. ఇక్కడ సీ గ్రీన్ కలర్ లాకెట్ తీసుకున్నాము. సీజెడ్ హై క్రష్ గ్రీన్ బీడ్స్ గుత్తులైతే రన్ చేసాము. అండ్ పింక్ పర్ల్ ని ఇలా హ్యాంగింగ్ లాగా ఇచ్చాము. 3 లైన్స్ పీచ్ పింక్ పర్ల్స్ ని 2 లైన్స్ గా కన్వర్ట్ చేసాము. వెనకాల 92.5 సిల్వర్ విత్ 916 గోల్డ్ ప్యూరిటీ కనెక్టర్స్ ఇచ్చాము. అండ్ ఈ ఎక్సలెంట్ కస్టమైజేషన్ మాకు సౌజన్య మేడం అయితే ఆర్డర్ అయితే ఇచ్చారు. థ్యాంక్ యూ సో మచ్ మేడం. కీప్ షాపింగ్ విత్ అస్. ఇలాంటి డిజైన్స్ కావాలి అంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ మా లైవ్ ప్రోగ్రామ్స్ని మిస్ అవ్వకుండా ఫాలో అవ్వండి. ఇది ప్యూర్ సిల్వర్ విత్ 916 గోల్డ్ ప్యూరిటీ కస్టమైజేషన్.